నీ పేరు? రాజు. రాజు. ఏం ప్రాబ్లం ఉండే నీకు? సోరియాసిస్. ఇప్పుడు ముందు ఇవంతా స్కేలింగ్ ఉండే కదా, బాగా స్కేలింగ్ తగ్గి ఇప్పుడు వైట్గా కొన్ని బ్లాక్ స్పాట్స్ ఎన్ని డేస్ నుంచి వాడుతున్నావు? 1 month. 1 monthలో అప్పటికిప్పటికి ఎంత తేడా వచ్చింది? చాలా ఒక 50% 50% తేడా వచ్చింది. ఇప్పుడు ఆ స్కేలింగ్ పోయింది, ఇచ్చింగ్ పోయిందా? ఇచ్చింగ్ కూడా లేదు సార్. ఇచ్చింగ్ ఏం లేదు, ఓన్లీ ఇప్పుడు జస్ట్ ఆ స్కేలింగ్ తగ్గి ఇప్పుడు స్పాట్స్ మట్టుకే ఉన్నాయి. సరే, 1 monthలో నాకు ఒకసారి అన్ని స్పాట్స్ చూపించాను ఎక్కడెక్కడ ఉన్నాయి. రైట్. సో ఇప్పుడు కంప్లీట్గా పౌడర్ రాలడం అనేది ఏం లేదు. ఒకసారి ఈప్ చూద్దాం. ఈప్లో ఏమైనా ఉందా? ఏం లేదు. రైట్.